มันต้องมีความรู้นั่นนะ เรื่องเฮาสิเรียนธรรมะนี่ เป็นหยังคือยังเอาพระสงฆ์มาเป็นพี่เลี้ยง เฮาเรียนเองบ่ได้บ่ มันก็ได้อยู่เด้ ก็บ่ได้ว่ามันบ่ได้ แต่ว่าส่วนใหญ่แล้วหนึ่ง มันบ่มีหมู่คณะ บ่มีกัลยาณมิตร มันก็อ่านมันก็เข้าใจได้ แต่ว่าเวลาเฮาไปใช้จริงบาดมันบ่แม่นในหนังสือเด้บาดนี้ เวลาเฮาปฏิบัติชีวิตจริงอะ มันบ่มีในหนังสือเด้บาดนี้ มันนอกตำราเด้ ไอ้ฮู้นั่นมันบ่อึดดอก แล้วฮู้น่ะ แต่ว่า เนี่ย ระบบ AI นี่มันยังฉลาดคักซุมื้อนี่ เนี่ย แฮ่งถามคุย บ่มีเวียกหยังนี่ ถาม AI นั่งคุยเล่นธรรมะกับมันนี่ มันก็ได้อรรถรสอีกแบบหนึ่ง แต่เวลาฝึก เฮาฝึกนี่ ฝึกหัดพัฒนา เฮาให้เฮาฮู้จัก ให้ฮู้จักวิธีคิด เอาฟังก่อน ตั้งใจฟังก่อน จั่งปรึกษาคุยกัน หูเฮาแฮ่งบ่ดี หูเจ้าบ่ค่อยดีปานใดนี่ หูเจ้าฟังจนว่า จนสอนเจ้าของบ่เป็นหรอก มันต้องสังเกต เงี่ยหูฟัง เงี่ยหูฟังโสต เพิ่นว่า ก็นั่นล่ะ คันบ่นั่นก็ให้ตั้งใจฟัง ให้มันเข้าใจ หลักธรรมะนี่เอาไปสอนใจเจ้าของเด้ ตราบใดที่เฮาบ่แม่นหน้าที่ของเฮานี่ อย่าไปบอกผู้อื่น อดเอา เดี๋ยวมันก็ผ่านไป ต่อสู้กับใจเจ้าของนี่ให้มันผ่านนี่ดีเด้ อยู่ๆ เฮาบ่ได้เป็น ขนาดพ่อกับแม่นี่กับลูกนี่ ทะเลาะกันก็เพราะเรื่องหยัง เรื่องธรรมะง่ายๆ นี่ หลักการดำเนินชีวิตนี่ พระเป็นหยังเพิ่นต้องเว้า เพิ่นเพื่อการแลกเปลี่ยน หนึ่ง บ่แม่นหยังดอก ก็อาตมาสิได้เว้าจั่งซี้ หนึ่ง อาตมาก็มีคุณ ก็คือศีลนั่นน่ะ ศีลมันให้ประโยชน์กับพระ ในข้อวัตรปฏิบัติที่เฮามี เฮาเป็นตัวอย่างได้ แม่นบ่ คือลูกเป็นหยังคือบ่กล้าฆ่าพ่อฆ่าแม่ ก็ย้อนคุณตัวเดียวนั่นตั๊ว แม่นบ่ เพิ่นเลี้ยงเฮามา พาเฮาใหญ่ มันก็บ่ได้ เฮ็ด เฮาไปต่อยไปก็บาป แต่ขนาดฮ้ายเพิ่น ไปฮ้องใส่เพิ่นก็ยังบาปเนาะ มันบ่แม่นว่านั่น เฮาก็เห็นคุณค่า ผู้เคยเห็นอีหลีมันจั่งเห็น ส่วนใหญ่แล้วเฮาบ่เห็นคุณเห็นโทษมันนั่นน่ะ ข้อหลักมันเรื่องธรรมะนี่ คันเฮาเห็นคุณเห็นโทษมันสุดแล้วนี่ เซา บางคนนี่คือเซาสูบยานี่ เห็นบ่ล่ะ อาจสิเห็นคุณเห็นโทษ เพิ่นจั่งเซาได้ แต่ว่าบางคนนี่ หนึ่ง ก็มีโรคติดตัวแน่ แม่นบ่ยาย โรคประจำตัวน่ะ หมอว่า หมอท้วงว่า คันเจ้าบ่เซากินตายคักๆ ว่าซั่น ข้อยมาข้อยก็บ่เบิ่งให้เด้ ว่าซั่น ก็ต้องเซาเด้ยาย เพราะว่าก็อยากอยู่ในโลกใบนี้ เพราะว่ามันก็ยังเป็นตาอยู่อยู่ แม่น มันต้องสร้างความพอใจ ตัวเองก็ต้องซอยตัว เรียนธรรมะนี่ต้องเข้าใจเด้ บ่แม่นว่า โอ้ย อันนี้ข้อยก็ฮู้จัก ฮู้อยู่ ฮู้บ่ค่อยถึง บ่แม่นของจริง มันเป็นของหลอกเด้ อัตตานี่ อัตตาตัวตนนี่ เพิ่นว่าอัตตกิลมัฏฐานุโยคนี่ ตัวอัตตานี่มันขึ้นเร็ว เพราะว่าหยัง ระบบเขาเอิ้นว่า ภาษาบ้านนอกเขาเอิ้นว่าระบบป้องกัน เพื่อหยัง เพื่อบ่ให้เฮาต้องรับผิดน่ะนะ เอ้า หมู่มาตัวเฮานี่ ก็ซั่นคนที่มันสิเถียงกันนี่เนาะ แม่นบ่เอาหนู นี่ข้อยเห็นเจ้าอยู่ บ้า เห็นตอนใดกันเนาะวะ แต่ขนาดเราไป เอาแต่นี่เนี่ย เอาบ้านเฮานี่ เนี่ย นาบักม่วงนี่ นาบักม่วงนี่ ไปหาเก็บบักม่วงกันบ่ล่ะ ก็บ่แม่นบักม่วงเจ้าของนี่ จริงๆ ก็ลักเอาได้ยายนี่ เป็นการไปลักเอา ส่วนใหญ่ก็ถือว่าเป็นพี่เป็นน้องกัน ถือวิสาสะเอา แต่ว่าก็บ่ได้ว่า ว่าอันนั้น เขาเจ้าบ่ได้เป็นถ้อยเป็นความนะ โอ้ย หยังเถาะ เฮาบ่กินไง เพิ่นกิน บางทีก็คิดทานอยู่นะ แต่บางคนก็ไปเอา บางคนมาเห็นของเจ้าของว่า เอ้า บักม่วงมันคือหลายอยู่ คือยังบ่เห็นหล่นจักหน่วยก็มีนะ กลับมา สิว่าเจ้าของสิมากิน แม่น ก็เป็นจั่งซั่นน่ะยาย แต่ว่าคนไปเอาหนึ่งต้องไปบอกไปกล่าวก่อน โดยถูกต้องเด้ แม่นบ่ ส่วนใหญ่บ้านเฮาก็เอิ้นวิสาสะ เฮ็ดเอา แต่ว่าก็ติดกรรมติดหยังไปหมดนั่นล่ะ แต่ว่าก็ฝึกเอาเรียนเอาเรื่องธรรมะนี่ อาตมาก็ว่ามันก็บ่ได้ยากดอก จริงๆ ก็ฮู้กันทุกคนนั่นล่ะ แต่ว่ามันฮู้บ่ถึงเท่านั้นล่ะ คันเฮาอยากเข้าถึงนี่ หนึ่ง เฮาต้องมีกัลยาณมิตร มีหมู่มีคณะเฮ็ด ซอยเฮ็ดซอยทำ บางคนก็หลงลืมคาว แต่ขนาดถามว่าหมดมื้อเจ้าฮู้เมียว่าเจ้าหายใจจักเทื่อบ่ บ่ เพราะว่าเฮาบ่เคยฝึกเรื่องพวกนี้จักเทื่อ บ่เคยสร้างความรู้สึกกับลมหายใจเฮาจักเทื่อ บ่คิดว่า โอ๊ย มีแต่อันย่างไปตำสะดุดเอานะ แม่นบ่หนู ย่างตำสะดุด โอ๊ย ตายแหม คันว่าหายใจว่าซั่นน่ะ พุ้นล่ะ ยามเพิ่นจาม ยามเพิ่นน่ะ พุ้นล่ะ ยามเพิ่นยังคิดพ้อนั่นนะ หนึ่งจาม กับยามสิเป็นหวัดเป็นหยังพุ้น ยามหายใจบ่ออกพุ้นล่ะ เอา ก็โมทนาบุญนำ ต่อไป ข้อคิดเล็กๆน้อยๆ ค่อยๆฝึกเจ้าของเอา เดี๋ยวมันเป็นเองดอก เฮาฟังบ่อยๆ เรื่องนั้นเรื่องนี้แหน่ ก็สิเปรียบเทียบให้สู่ฟัง คันเฮาบ่ทันได้เข้าใจ ก็มื้ออื่น ก็มื้อวันพระใหญ่เนาะ มื้อบุญใหญ่เลยล่ะ บุญวิสาขา บุญใหญ่ เพิ่นบ่ได้มาก็มาทำวัตรเนาะ มาเฮ็ดหยังก็มา ตอน เท่านั้นล่ะ แลงมา เอาโมทนาบุญนำ